ހެލޯ ގާއިސް، އަހަރެންގެ ނަމަކީ ޖަޒީން އަބްދުއް ރަހީމް. އާންމުކޮށް މީހުން ކިޔާ އުޅެނީ ބުޝް. އަހަރެން މިއަދު ކިޔާދޭން މިއުޅެނީ ކައިޓު ޕަމްޕު ކުރަން ފެށޭ ހިސާބުން ގޮސް ބާ ކަނެކްޓް ކޮށް ނިމޭ ހިސާބާ މިދޭތެރޭގަ ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހުންނާނެ. ކައިޓު ބާއްވާނެ ރަނގަޅު ގޮތާ، ކައިޓު ނިއުޅާނެ ރަނގަޅު ގޮތާ، ބަންދު ކުރަންޖެހޭ ވޭލްތައް ބަންދު ކުރުމާ، ޕަމްޕު ކުރުމަށް ފަހު ކައިޓު ބާއްވަންވީ ރަނގަޅު ގޮތާ، ކައިޓާ ބާޔާ ކަނެކްޓް ކުރުމުގެ ކުރިން ބްރައިޑަލްއެއް އޮޅިފަތޯ ނޯޅިތޯ ޔަގީން ކުރުމާ، ކައިޓު ބާޔާ ކަނެކްޓް ކުރުމަށް ފަހު އެއްލައިނު އަނެއްލައިނު އޮޅިފަތޯ ނޯޅިތޯ ޔަގީން ކުރުން. މިކަންކަން ނުކުރެ ދޫކޮށްލެވިއްޖެނަމަ، ފުރާނައަށް ނުރައްކާ ހުރި ބޮޑެތި ހާދިސާތައް ހިނގުމުގެ ފުރުސަތު އޮންނާނެ. ކައިޓު ބާއްވާ ތަނަކީ ކައިޓު ހަލާކުނުވާ ކަހަލަ ތަނަކަށް ވާންވާނެ. ކައިޓު ނިއުޅާނީ ކައިޓުގެ ޓްރޭލިން އެޖު ވައި ދަށަށްވާ ގޮތަށް އެއްކޮށް ނިއުޅާލާނެ. މިހާރު ތި ފެންނަ ވޭލަކީ ޑީފްލޭޓް ވޭލެއް. މި ވޭލް ރީތިކޮށް ލައްވާލާފަ، ވެލްކްރޯތައް ވޭލް ނުނެއްޓޭ ގޮތަށް ވާނެ އަޅުވާލަން. ޕަމްޕުގެ އިންނަ ވާކޮޅު ވާނެ ކައިޓުގަ އަޅުވާލަން. އެހެންނޫނިއްޔާ ޕަމްޕު ކުރާ ގަޑީގަ ކައިޓު ވަޔާދާނެ. މިހާރު ތި ފެންނަނީ އިންފްލޭޓް ހޯސް، އިންފްލޭޓް ވޭލަށް ކަނެކްޓް ކޮށްލާތަން. މިހާރު ތި ފެންނަނީ ކައިޓަށް ވައިޖަހަމުންދާ މަންޒަރު. އެޓްލީސްޓް 7 PSI އަށް ވާނެ ޖަހާލަން. އެކަމު އެކި ކައިޓުގަ ހުންނާނެ އެކި ވަރަށް ޖަހަން. ދެން ޕަމްޕް ހޯސް ޑިސްކަނެކްޓް ކޮށްލާފަ، އިންފްލޭޓް ވޭލް ރަނގަޅަށް ބަންދުކޮށްލަން ވާނެ. ޕަމްޕާ ކައިޓާ ޑިސްކަނެކްޓް ކޮށްލާނެ. މިހާރު ކައިޓަށް އެއްކޮށް ވައިޖަހާ ނިމުނީމަ މިހާރު އަތްމައްޗަށް ކައިޓު ފްލޯޓު ކޮށްލާފަ، ކައިޓުގެ ލީޑިން އެޖު ވައި މައްޗަށް ވާގޮތަށް ކައިޓު ބާއްވާނެ. ބާގަ އިންނަ ރަބާ ބޭންޑް ނައްޓާލުމަށް ފަހު، ލައިންތައް ކައިޓުގެ ފަހަތުން ވައި ދަށަށްވާ ގޮތަށް ހިނގަމުން ހިނގަމުން އެއްކޮށް ބާ ނިއުޅާލާނެ. ކައިޓުގެ ފަހަތުން ކައިޓަށް ފޭސްކޮށްގެން ހުންނައިރު، ބާގެ ރަލް ސްޓޭރިން ލައިން ކަނާތްފަޅިއަށް އަނބުރާލަން. މިހާރު ތި ފެންނަ މަންޒަރަކީ ލައިންތައް އޮޅުމެއް ހުރިއްޔާ ފިލުވަން ވެގެން، ސްޓިއަރިން ދެ ލައިން ދެފަޅިއަށްލާފަ މެދުގަ އިންނަ ލައިން ފައިގެ މެދަށްލައިގެން އެއްކޮށް ހިނގަމުން ހިނގަމުން ނިއުޅާލާނެ. ކައިޓުގެ ވިންގުގަ އިންނަ ވާކޮޅު ސްޓިއަރިން ލައިންއާ ކަލަކޯޑުން ކަނެކްޓް ކޮށްލާނެ. ގްރޭ ސައިޑް ވެސް ހަމަ ކުރިން ކަނެކްޓް ކުރި ގޮތަށް ހަމަ ކަނެކްޓް ކޮށްލާނެ. މިހާރު ތި ފެނިގެންދާ މަންޒަރަކީ ބްރައިޑަލް އޮޅިފަތޯ ނޯޅިތޯ ޔަގީންކުރުން. އެއަށްފަހު ބްރައިޑަލްއާ ބާގެ ސެންޓާ ލައިންތައް ކަލަކޯޑުން ކަނެކްޓް ކޮށްލާނެ. މިކަހަލަ ހުރިހާ ކަނެކްޝަންތަކެއް ކޮށްފަވެސް ގޮށް ބާރުކޮށްލަން ވާނެ. މިހާރު ތި ފެނިގެންދާ މަންޒަރަކީ ބާގެ ސްޓިއަރިން ލައިން އޮޅިފަތޯ ނޯޅިތޯ ރީޗެކް ކުރުން. އަހަރެން އުއްމީދު ކުރަން މިކަންކަން އެޕްލައި ކުރާނެ ކަމަށް، އަދި ރަނގަޅު މައުލޫމާތެއް ދެވިއްޖެ ކަމަށް ވަރަށް ހީކުރަން. އަނެއްކާވެސް އާ އެޕިސޯޑްތަކާއެއްކޮށް ބައްދަލުކޮށްލަން.